มื้อนี้น่ะไปตลาดก็เลยไปเห็นแมงจีซอน มีแต่ตัวใหญ่ๆ เป็นตาขั่วแซ่บ ขั่วแซ่บ แล้วข้อยก็คิดว่าอีแม่ข้อยหั่นลาวเป็นคนมักแมงจีซงจีซอน แมงไม้จั่งซี้แหม ดักดงดักแด้จั่งซี้ แต่ก็โดนๆ ดอกสิซื้อมาให้ลาวกิน ช่วงนี้หั่นลาวก็กินข้าวบ่แซ่บ อันใดแนวใดลาวเคยกิน อันใดแนวลาวกินแซ่บก็อยากซื้อให้ลาวกินหั้นนะ มื้อนี้ไปตลาดเลยเห็นแมงจีซอนมีแต่แม่ใหญ่ๆ ก็เลยว่าเอาซื้อไปขั่วปันอีแม่กินก่อนนะ ขั่วใส่รสดีจักหน่อย พอมันหอมๆ แล้วก็ตำแจ่วพริกดิบ แต่กี้ลาวสิมักกิน มักกินเด้แม่ข้อยน่ะ ลาวเป็นคนมักขั่วแมงไม้แมงไหลจั่งซี้หั้นนะ ลาวว่ากินข้าวบ่แซ่บมาหลายมื้อแล้วล่ะ ข้อยซอมๆ เบิ่งลาว ก็เลยว่า เออ พอได้อ่อยให้ลาวกินข้าวแหน่ ข้อยก็ถามว่าอยากอยู่บ่ขั่วแมงจีซอน เพิ่นก็ว่าอยากอยู่ แต่ว่ากินแล้ว กินได้สองสามคำหนึ่งเด้จ้า ข้อยก็ถามเพิ่นเด้ว่าแซ่บอยู่บ่แม่ เพิ่นก็ว่าบ่ เพิ่นว่า แนวคนกินข้าวบ่แซ่บนะจ้า แล้วมื้อคืนนี้ก็นอนบ่หลับ เพิ่นว่า ผิดกันกับพ่อใหญ่ข้อยเบิดคืนนอนบ่หลับ เพิ่นว่า นอนบ่หลับปานนี้ก็ลายเลยพี่น้อง ลายหมายถึงว่าเว้าไปทั่วทีปทั่วแดนจั่งซี้นะ สมองบ่ได้พักผ่อนก็สิเว้าไปทั่วทีปทั่วแดน บางเทื่อลาวก็ลืมฮอดผัวลาวพู้นเด้ แต่สิ่งที่แปลกที่สุด ฮู้บ่จ้า ลาวบ่ลืมลูกลาวเด้ ลูกลาวนี่สิจื่อได้ซุคน จื่อได้ซุคู่ซุคน ว่าลูกจักคนจักคน ผู้นั้นผู้นี้จื่อได้เบิด เพิ่นลืมผัวแหม แต่อยากหัวอยากหัว แม่ข้อยนี่ลาวก็เริ่มเป็นหลงๆ ลืมๆ เป็นบางครั้งบางคราว จั่งซี้ล่ะจ้า ผู้เฒ่าลาวก็ป่วยติดเตียงมานี่ก็ประมาณจะ 2 ปี จะเข้าปีที่ 3 แล้วจ้า ลาวก็มีโรคประจำตัวหลายอย่าง จักความดัน จักเบาหวาน จักไต เหมือนไปนี่ล่ะจ้า ไปหาหมอตามนัดซุเทื่อนั่นล่ะ เว้าพื้นการกินข้าวหั่น ก็มื้อแซ่บมื้อบ่ แต่ว่าช่วงนี้มันก็อากาศร้อนๆ นะจ้า เป็นร้อนๆ ร้อนคักร้อนแน่ ลาวก็สิกินข้าวบ่แซ่บคือว่าหั่นล่ะ บ่ว่าแต่ลาวดอกว่า ข้อยก็กินข้าวบ่แซ่บคือกัน มันร้อนหลาย ก็ประคับประคองไปนี่ล่ะ อย่างกินข้าวบ่แซ่บก็อาหารเสริมก็สิเป็นนมเป็นหยังไปซั้นล่ะจ้า แต่ว่าแม่ข้อยนี่ลาวไคเด้ ลาวสิเป็นคนบ่ค่อยหินมเด้ แต่ว่าเอานมให้กินลาวสิกินง่ายๆ แต่ว่าเพิ่นว่าหิก็สิแม่นหิข้าว โดยเฉพาะข้าวเจ้านี่บ่มัก บ่มัก กินเทื่อใดก็กินได้เทื่อละสองคำสามคำ ลาวเป็นคนเลือกกินแหน่นะ ส่วนมากก็สิกินแต่ข้าวเหนียว เฮาผู้เป็นลูกนี่เห็นกินข้าวบ่แซ่บก็สรรหาอันนั้นอันนี้มาให้กิน แต่ปานนั้นลาวก็ยังบ่กินให้เด้ ผู้นั้นว่าอันนั้นแซ่บ ผู้นี้ว่าอันนี้แซ่บ ก็หามาให้กิน ลาวก็กินให้คำสองคำ คือจั่งขั่วมื้อนี้ล่ะ ขั่วแมงมื้อนี้ล่ะ ก็กินให้ข้อยคำสองคำหนึ่งเด้ ลาวว่ากินข้าวบ่แซ่บ แล้วลาวว่าก็เป็นสีหนาวๆ หรือว่าลาวสิไข้บ่ ข้อยว่า อาการเป็นสีบ่ดีปานใดมื้อนี้ เป็นสั่นงอกๆ แงกๆ หรือสิเป็นนำนอนบ่หลับมื้อคืนนี่ก็บ่จัก พ่อใหญ่ลาวว่า พ่อข้อยลาวว่า ยายบ่นอนเบิดคืนมื้อคืนนี่ลาวว่า ก็เลยว่ากินข้าวกินนมกินน้ำแล้วก็นอนพักผ่อนเบิ่ง เป็นจั่งใดหรือว่าบ่ไคขึ้นก็จั่งค่อยว่ากัน เป็นจั่งซี้ล่ะจ้า เลี้ยงผู้เฒ่า แต่ละมื้อแต่ละมื้ออาการก็บ่คือเก่าเด้ มื้อหนึ่งก็รู้สึกดี มื้อหนึ่งก็รู้สึกบ่ดีจั่งซี้นะ ซอมกันไปเบิ่งกันไปจั่งซี้แหละ แต่ละมื้อแต่ละเว็น แล้วช่วงนี้อากาศก็แฮ่งร้อนๆ แต่ภาวนาว่าบ่ให้ไฟดับนั่นล่ะ ช่วงนี้มันแฮ่งอากาศร้อนน่ะนะ บ่แม่นหยังดอก ถ้าแม่นว่าฝนตกฟ้าลงก็บ่ว่าดอก แต่ว่าขออย่างเดียวไฟอย่าดับ ถ้าแม่นคือเฮานี่ไปใดมาใดก็ยังไคอยู่ ผู้เฒ่านี่ติ ผู้เฒ่าแล้วก็ผู้เฒ่าติดเตียงนี่ติ อันมื้อใดไฟดับนี่ โอ้ย จะแม่นบ่เป็นตาอยู่ มันร้อนแหมจ้า มันบ่แม่นว่ามันหยังเด้